มนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ยามค่ำยามแลง ช่วงฤดูในพรรษาในปี๋นี้ ตี้ได้ฮับมอบหมายจากต้านพระครูอภิวัฒนวิกรม มาแล้วศรัทธาญาติโยม อาตมาภาพก็ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา และขอความสุขความเจริญจงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมมีจื้อว่า แมงสี่หูห้าต๋า ซึ่งก็เป๋นผูกสุดท้ายศรัทธาญาติโยม ซึ่งเป๋นผูกสุดท้ายตี้อาตมาภาพจักได้เตสน์เตสนา ก็ได้ฮับความเมตต๋าจากต้านเจ้าภาพเจ้าศรัทธา ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพเจ้าศรัทธา มากั๋นต้านศรัทธาญาติโยม ซึ่งวันนี้ก็เป๋นวันพระวันศีล ซึ่งเป๋นวันพระวันศีลศรัทธาญาติโยมตังหลาย เป๋นวันตรงกับ ตกกับเดือน 12 ขึ้น 8 ค่ำ พร่ำว่าเป๋นวันอังคาร ก็คือเป๋นวันตี้ 14 เดือนกันยา พ.ศ. 2564 ต้านตังหลาย วันนี้อาตมาภาพจักได้เตสน์เตสนา วิทยุอาจจะมีปัญหาเนาะศรัทธาญาติโยม เพราะคอมอาตมาภาพก็ยังใจ๊ได้อยู่ แต่อาตมาภาพก็จะเตสน์ไปต๋ามตี้อาตมาภาพได้ฮับความมอบหมายเนาะ เปื้อบ่หื้อเสียเวลานะศรัทธาญาติโยม เจ้าภาพในวันนี้นั้นก็หมายมีป้อน้อยบุญปาน มโนคร แม่สายลุง พิคุณ บ้านเสาหิน อำเภอฝาง และแม่จงดี เชื้อกันทา และแม่บัวพัด อุ่นหลาน ตี้เป๋นเจ้าภาพเจ้าศรัทธาในวันนี้ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมมีจื้อว่าแมงสี่หูห้าต๋า แมงสี่หูห้าต๋านะต้านตังหลาย ศรัทธาญาติโยมต้านตังหลาย คราวตี้แล้วนั้นอาตมาภาพก็ได้เตสน์เตสนาไป วันนี้ก็จะได้มาต่อต้านตังหลาย แมงสี่หูห้าต๋านั้นต๋ำนานเปิ้นมีนะต้านตังหลาย ตี้อาตมาภาพได้นำมาเตสน์เตสนาวันนี้เป๋นผูกสุดท้าย ต๋ำนานเปิ้นเล่าว่าแมงสี่หูห้าต๋านี้เป๋นนิทานจากนิทานปื๊นบ้านล้านนาของเฮา ก็ได้เล่ากั๋นสืบกั๋นมาว่าในกาลครั้งนึ่งในสมัยพุทธกาลก็มีจายหนุ่มกำพร้าผู้นึ่งฐานะยากจ๋นขัดสน เป๋นคนตี้ตุ๊กข์ต้านตังหลาย เสียแต่ยังมีตี้ทำกิ๋นพอ แต่ต้าจายยากจ๋นนี้ก็ได้ปลูกข้าว ปี๋ปี๋นึ่งก็ฝนฟ้าก็บ่ใค่เป๋นใจ๋เต้าใด แต่จายหนุ่มนี้ก็ปลูกข้าว บางครั้งปี๋ บางครั้งข้าวก็แห้งต๋ายพอสมควร จายตุ๊กตะนี้ก็บ่เกยย่อท้อในก๋านทำก๋านทำงาน ทำเวียกเยียะก๋าน ต้านตังหลาย คนดีเปิ้นบอกว่าตกน้ำบ่ไหล ตกไฟตึงไหม้ มาต้านตังหลาย ตกน้ำบ่ไหล ตกไฟตึงไหม้ ก็มีพระอินทร์ตี้อยู่บนสวรรค์ต้านนึ่ง ได้ผ่อหันจีวิตความเป๋นอยู่ของจายผู้นี้ พระอินทร์ก็เลยมีผู้ตี้ศักดิ์สิทธิ์ตี้จะลงมาจ้วยจายหนุ่มกำพร้านี้หื้อป๊นจากความตุ๊กข์ความยาก จึงแป๋งร่างก๋ายเป๋นสัตว์ประหลาดตี้นั้นจะมาทำลายต้นข้าวอีกส่วน บังเอิญจายหนุ่มนี้ได้พบเห็นว่าต้นข้าว ได้หันว่าต้นข้าวถูกทำลาย ก็เกิดความโมโหขึ้นมาทันที กึ๊ดจะฆ่าสัตว์ตั๋วนี้ แต่ก็บ่มีอาวุธใดจะพยายามฆ่า และก๋ำจัดหื้อป๊น แต่ฮู้ว่าจะทำด้วยวิธีใด ระยะนึ่ง ระยะผ่านไปจ๋นกระทั่งจายหนุ่มนี้จับสัตว์ประหลาดนี้ได้ จึงไปขังไว้ตี้กระท่อม หรือว่าตูบน้อย ผูกไว้ติดกับเสาเฮือน ตกเย็นใก้ค่ำ จายหนุ่มนี่ก็หาอาหารหื้อต๋ามประสาคนจ๋น พอดีจะกิ๋นอาหาร สัตว์เหล่านี้ก็บ่ยอมกิ๋นอาหารแต่อย่างใดอย่างนึ่ง ต้านตังหลาย สัตว์นั้นก็เกิดความหนาว จายหนุ่มคนนี้ก็หาฟืนดังไฟหื้อ ระยะผ่านไปจายหนุ่มก็ง่วงหลับนอนไป และก็นอนพักอยู่บนตูบน้อยตี้หั้น เดิ็กมาต้านตังหลาย แมงสี่หูห้าต๋านี่ก็กิ๋นถ่านไฟแดง ก็สร้างความตกอกตกใจ๋หื้อกับจายตุ๊กตาเป๋นอย่างมาก แจ้งมาก็มาหันว่าแมงสี่หูห้าต๋านั้นต้านตังหลาย ได้ถ่ายมูลเป๋นทองคำ แล้วก็เอาฝังไว้ตี้บ้านตี้จองหั้น เปื้อบ่หื้อคนตังหลายได้ฮู้ได้หัน อันนี้แหละต้านตังหลายว่า คนดีน่ะตกน้ำบ่ไหล ตกไฟบ่ไหม้ อันนี้ต้านเจ้าภาพก็มีป้อน้อยบุญปาน มโนคร แม่ใส่ลุงพิคุณ บ้านเสาหิน อำเภอเมืองฝาง ร่วมทำบุญเป๋นเจ้าภาพเจ้าศรัทธาตี้อาตมาภาพสร้างโฮงครัว และเป๋นเจ้าภาพก๋านเตสน์ รวมกั๋นไปเลย เตสน์ธรรมเปื้อสร้างโฮงครัว ต้านตังหลาย 700 บาท แม่จงดี เชื้อกันทา ร่วมทำบุญมา 500 บาท เป๋นก๋านเตสน์ในวันนี้ แม่บัวพัด อุ่นรัน อันนี้ร่วมทำบุญแหม 200 บาท อนุโมทนากับใผหื้อคนนึ่งนะ ต้านตังหลายจ๋ำบ่ได้ อาตมาภาพบ่ได้จดไว้สักกำ เอาละเน่อ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา อาตมาภาพจักได้เตสน์เตสนาแล้วเน่อ ธรรมตี้อาตมาภาพจะได้เตสน์เตสนา ซึ่งเป๋นวันพระวันศีล อากาศก็เย็น ศรัทธาญาติโยม วิทยุตังนี้ก็ดับไป แต่อาตมาภาพเตสน์ออกถ่ายทอดสดเน่อ ศรัทธาญาติโยมเนาะ แล้วอาตมาภาพจะฟังว่าตี้ไหนได้ฮับสัญญาณได้ก็โทรมาหื้ออาตมาภาพเน่อ จดไว้เน่อ เบอร์ตี้อาตมาโทรมาหาอาตมาภาพเนี่ยนะ 082 885 7225 เน่อ 082 885 7225 เน่อ แล้วก้อยโทรมาเนาะ เอาละ อาตมาภาพจะเตสน์น้ำเตสน์ธรรม ณ บัดนี้ ตั้งอกตั้งใจ๋เน่อ ต้านเจ้าภาพ ป้อน้อยบุญปาน แม่ใส่ลุง แม่จงดี แม่บัวพัดเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ตุณัสสะ โพธิสัตว์ตังหลาย ตังญิงจายเก้ายอด อมตะนิรพาน จึงหื้อตานเข้าน้ำวัด ผู้พร่ำต๋ามมีศีลดวงดี ห้าแปดได้กดแกดรักษา ประก๋านมวลหมู่พร่ำนาอยู่ ฟังต๋ามองค์กำยศโยชน์ ได้ไพร่โพธิสัตว์นาว่า มโนสาโลกไต ไพร่ตวยไตปฏิบัติต๋ามธรรมงามกู้เส้น ลบหลีกเล่นตังดาม จินย่อมนำหื้อได้ บัดนี้เฮาจักจิไขแนวใหญ่ลำดับไป ไปหน้าบัดนี้แลนา ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าสอนคนหนุ่มเต้าญิงจาย ปืนนิยายกดแกดหื้อ มรรคตังแปดประก๋าน อันอุราบ่ได้เป๋นไม้ไต้ นำตางลัดดงกว้าง คุ้มหญ้าไปรอดจันทร์ฟ้าเกษมใจ๋ บทถัดไปนั้นใจ๋ จื้อว่าสัมมาสัมมัตโต พระพุทโธตี้ไว้ได้กล่าวไว้เป๋นตาอย่าง มีสองคนผัวเมียตุ๊กข์ยากเหลือนาขนาด แต่เล่ามีลูกเต้าเป๋นจาย ลูกเก่งไก๋บ่ได้ อายุได้ 3 วัสสา ยังมีวันนึ่งนา เจ้าจายนั้นเล่าบ่จา เข้าป่าไปหาตั๋วเก็บเครื่องครัวเซาะสาย กั๋นหาได้ก็เอามาขาย รอดคงไขว่นั้นใจ๋ ก็ไปปบพระพุทธเจ้าต๋นนา องอาจถือยังบาตรยังอยู่ในแก้วกู่ร่มไม้ จายขี้ไร้เล็งอัน ก็บอกเมียมันบ่จาว่า ตั๋วแห่งข้านี้เล่าก็ปบใจ๋เจ้ามาปิณฑบาต บ่ควรขาดตังมวล ก็หื้อเป๋นกุณไปนานางหนอละเมียมันนา เก๊าเจว่าเฮานี้นา หื้อเข้าขาดหม้อจักกิ๋น แต่อย่าไปจักเอาไหน ก็บ่ได้เอาจักยากไร้ อนาถาสามิกา กิ๋นโกก็อู้จ๋า เมียมันก็ถูกก็ว่าจักฟันคำคำคา ยังลูกหลานอมแปงเอามาต้มแก๋งใส่บาตร บ่ได้ขาดศรัทธาผู้เป๋นบุตรตาดนั้นเจ้า แม่มันก็อุ้มไว้มันดีใจ๋ เกื้องกี่บ่จากำดาบก้าไปปาน ลูกมันก็เล่นฟังกำแขนต๋นป้อ ร้องไห้ต่อไปมา ป้อกุณาลูกต๋าย ข้าลูกบ่ได้ดังหมาย สวะดาพระภัยบ่จา ผ่อลูกกล้าใจ๋เดียวก็มีอันแลนา ตี้นั้นนางผู้เป๋นเมียนั้นเล่า จักฆ่าลูกเต้าของต๋นก็ลิเลลน บ่จาเปียดาบก้าดาบฟัน ลูกมันแหงนผ่อต๋าบอกแม่ว่า อย่าเน่อ อย่าเน่อ แม่ก็ผ่อลูกเต้าใจ๋อ่อน คุณนาก็สวะดาบลานั่งอยู่กล่าวกำโอ ก็มีอันแลนา อันสองคนผัวเมียคิลายอันปฏิไว้ ต๋นองอาจมาปิณฑบาตตากองนาปอง กึ๊ดเล่าจักฆ่าลูกเต้าเป๋นตาน สองคนปานนั้นใจ๋ก็ฆ่าลูกบ่ได้เป๋นตา ตี้นั้นใจ๋ผู้เป๋นผัว บอกหน่อดาวเมียมันว่าจักอันจอมปลวกมีงูเห่าสวก อย่าไปไปไหนเร็วไว อย่าจาเอาลูกหล้าไปจูตัดตี้ฮูวางไว้ หื้องูใหญ่ขบตอด หื้อไหม้วอดมรณา กั๋นว่าต๋ายแล้วเล่าก้อยเอาเจ้าไปต้ม เออ จะตาแก๋งส้มและแก๋งกิ๋นโก ได้กล่าวโอจากกั๋น เลี้ยววันอุ้มลูกมัดผูกไว้ ตี้งูใหญ่จอมปลวกนั้นสวกปิดหลาย อันว่างูหลายเตียนตอง ได้ยินเสียงฮ้องไปบนเป๋นเสียงคนลูกหล้า บ่จาบัดเดียวก็เลยออกมาสู่มาอยู่ จอขออยู่ตี้ใก้ตะทา ในกั๋นนั้นเล่า เต๊าเจ้าอินตาก็อันตี้นั่งฮ่อนไม้ นั่งบ่ได้เป๋นไม้ ก็ปะไปบ่จา ผ่อลงมนุษย์เมืองคนนา หันตา หันตาโลกาลองอายอยู่จิ้มกิ่มใก้ อุมานเต๊าบุญโจติราชก็ออกจากปราสาทเมืองมนมาสู่เมืองคน ลูกต๋ายกำของงูได้บ่จา เอามันกว่าลงอู แล้วก็ไปจูเด็กน้อยรีบปลดป่อยบัดเดียว เอาเกี้ยวเขียวกะหมากอันจากเมืองสวรรค์ ยกปันยื่นตอนอื้อเด็กอ่อนตาละกา แล้วเต๊าธิราชก็วาวาดขึ้นสู่ในตี้อยู่แห่งต๋น ก็หันแลนาตาอ่อนต้นนั้นกำแก้วไว้บ่จา เฉพาะหน้าล่นไปหาป้อแม่ของเจ้า อยู่ตี้ตูบน้อยจักมารอดแล้ว ตัดแก้วเหมือตื้อก็หลอดมือตกตอดตรงตี๋นแดน เกิดเป๋นแก้วเจ็ดประก๋าน มีหลายหลามนำหนา เงินคำหลายแหลก กองแก่แผ่ใหญ่ๆ สอง ใจ๋เก้รายต่างเก็บไว้ตมตอง เอาไปกองนักโสดนับอ่านกฎดีๆ ได้เป๋นเศรษฐีหมุ่นเต้า ได้เป๋นเจ้าเงินคำสุขนานำจื้นจอย บ่ต่ำก้อยสันใด โดยอานิสงส์ได้ประเสริฐ ได้บังเกิดนำมา ย้อนมีใจ๋ศรัทธาใค่ใส่บาตรพุทธเจ้ากอง อันนี้เล่าสัมมากัมมะโต และนาบทถัดไปถ้วนห้า จื้อว่าสัมมาจีโว ปาโปโธ ยอดซอยสอนคนใหญ่น้อยญิงจาย เป๋นนิยายกาถ้วนหน้า ยังมีใจ๋หนุ่มเนา ผัวเมียตุ๊กข์ยากเสีย แต่เล่านุ่งผ้าเก่าอันหมองขาดตังสอง ได้ต๋ามปานเข้าดงดานป่าเศร้า หาใบมกเป่ามาขาย ตุ๊กข์บ่บายอายปอน มาแต่ก่อนเดิมตี เถิงเกื้องกี่ยากลอย จะต๋ามขอซื้อใบบะเมา ปายใจ๋กิ๋นก๋าย กึ๊ดตอยว่าธรรมดาโจ๋ร ตวยกะดีเงินกำมีนั้นใจ๋ ย่อมโลภเอาไว้เป๋นหมาย บ่ควรขายแล ควรจะจักยื่นหื้อเป๋นตาน ใจ๋คนปานนั้นเล่า เอาใบบะเมาตันปาย หื้อโจ๋รจังไรห้าแปด ได้จื้นจ้อยเจยดา แล้วหนีคืนสู่ยังตี้อยู่ตูบต๋น ตี้นั้นนางภริยาก็มาจะต๋ามว่า ใบบะเมามีหนายหรือไก๋ เสี้ยงกาดได้เงินกี่บาทหลายๆ ขอจะหมายกล่าวจี้แจ้งตี้ต๋ามมีใจ๋เครื่องกี่ ปัวเจ้าก็บอกเล่ากำไปว่า ใบบะเมานั้นใจ๋ ปี้อาจน้อมไว้เป๋นตานแก่โจ๋ร500 นางยอดซอยบุญนาจึงอนุโมทนา ยินดีดังเครื่องกีดนั้นเล่า ก้มกราบสาธุก๋านปุณณาติวาเส วันรุ่งเจ๊าใสฟ้าปุ้งเรืองลายส่อง เห็นใจ๋คิดลอยก็เข้าป่าไม้ดงตัน ก็ไปจบหันใบบะเมางามแต่เล่า ในดงก็ฟันลงมาไหลหลาก ใส่เกวียนหลากนำมาขายได้คำขาดนักโสดนับอ่านโกฏดีหลี ได้เป๋นเศรษฐีมุ่นเต้านักปราชญ์เจ้าไก๋จากกองนี้นากล่าวกี่แม่นตี้สัมมาจีโว พจนามักกะตวนออก จื้อว่าสัมมายาโม ปะพุทโธปิ่นเกล้า ต๋นเป๋นกาโลกาจารย์ไก๋นิทาน ก่อนกี้เดิมมาหลายวาจา น้อมได้มีใจ๋คิดได้ มีเขาหนียากใจ๋อาก เจ้ยบ้านขอกิ๋นตานเลี้ยงตอง เข้าห้องตรงตานหาลูกไม้หัวมันบ่ได้ในดง ต๋าวันลงค่ำลาไหวหน้าขึ้นมา ดังนิทานมาบ่เว้นได้ ก็มีวันนั้นเจ้าเขาดงดอน หาเอ็ดขอนของป่าจักมาขาย ย่ำไปปันไต่เต้าหันพระธาตุเจ้าเจดีย์ บ่เขียดดีบนเขียดดีบนดอย งามแต๊จะต๋าเหลือกบานา แก้วกอดบ่อันรอดไปไหน ใจ๋คิดได้อันใจ๋ผ่องแผ้วยินดี ศรัทธามีบ่ขาด ได้ไปกวาดเพียกวาดเอาเหือหญ้าต้นไม้ ออกจากพระธาตุเจดีย์ อันรัศมีเรืองรุ่งแสงพุ่งงามใส ลอดเปียงใจ๋ใหญ่กว้าง พระเจ้าจางก็มีอันแลนา ตถาในกัตตนาน ต๋นยศใหญ่ปะปะราตี้นอน ตื่นเจ๊ามาบ่จาก็ล้างหน้าสีฟัน ก็มาอันพระธาตุรัศมีอาตอตาแสวงอาตอกนาตี้แบ่งจร เต้าผู้ปอนใจ๋ป่องแผ้วเจยบาน ก็ใค่ก๋านโอกาสหื้ออามาตย์เตรียมใจ๋ เสนาในมวลหมู่พระมุตตะมี ว่าพระธาตุเจดีย์ เล่ามันเป๋นป่าเจ้าดอนใจ๋ ก็บ่เกยหันแต่ต๋ายสังเกิดมิมา เฮาควรตังหลายไปกราบนมัสก๋าน หาดอกไม้หอมๆ บรรดาอาจ๋ารย์กล่าวแล้ว อามาตย์แก้วต่างต๋าตกแต่งดาพร้อมพร้อยแบนนา ก็มีอันแลนา ผู้เปิ้นก็ปาปฏิวานจากเวียงใจ๋ เข้าป่าไม้ดงนาขึ้นดอยใหญ่ พระอาจ๋ารย์ได้ไปปานต่อเต้าไปเถิงพระธาตุกราบไหว้ เอาดอกไม้ดวงดีน้อมไหว้สักการะ ปู๋จาโดยศรัทธาน้อมหลิ่งโลอวยตานต๋นนา ผู้บ้านยศอาจเต้าราชอาจ๋ารย์ ก็มาเล็งอ่านใจ๋หนุ่ม ยื้อปืนกำไม้กระตำก๋านนานา เพียกวาดยังลานพระธาตุเจดีย์เต้าบุรี ยอดใสก็กล่าวถ้อยจะต๋าม วัดดุราใจ๋รำหนุ่มเนา บ้านเองเจ้ามีไหน นำว่าจะได้จุ่งกล่าวต๋ามนี้ ใจ๋เครื่องขี่คิดไล่น้อมไหว้ ตุนสาไขขิญาบอกเล่าตั้งแต่เก่าสุดปลาย โดยอานิสงส์ประเสริฐได้บังเกิดมิมา ใจ๋อนาถาปัดกวาดพระธาตุเจดีย์เต้าบุรี ใหญ่กว้างก็มีใจ๋ใฝ่จงบาน อื้อใจ๋คนปานหนุ่มดาว เป๋นอุปราชเก๊าแก่เมือง มียศเรืองเรือง แห่กว้าง มีจ๊างม้างัวกาย สมบัติหลายบอดหลาย เป๋นสิทธิใหม่ดุลเต้า ทุกค่ำเจ๊าเจยบาน มีประก๋านดังกล่าวปัจจา เป๋นแก่นกองนี้ สัมมาวายาโม บทนามาถ้วนเจ็ด จื้อว่าสัมมาสติ นิยายสัมมาสตินั้นเล่า เมื่อก่อนกล่าวอดีตา จายอนาถาผู้นึ่ง จายอยู่จ้วยใจ๋พญาเจ้า วันนึ่งเจ้าจายควรปานอันวิหารหลังนึ่ง อาจอันตราชสังวายนอกเวียงใหญ่ราชดี จายเครื่องขี่คิร้ายอันวิหารแก้วลายกามงามขำบ่น้อย กึ๊ดกะก้อยไปมา ว่าอันเหล่านี้เล่า เงินกำบ่เต้าปอกิ๋น สมอาจินไปอ้างจักสร้างวิหารถวายเป๋นตาน ในจั๊นฟ้าเสวยสีดังเศรษฐีสังวาย จายคิร้ายอนาถา ล่ำเปิงยาก๋านจางต้าตังตังบน ได้เถิงกุณแก้วเจ้าตราบต่อเต้าจารากั๋นมรณา ต๋ายจากเมืองก่อนก็มีสติต๋น มันเตี้ยงบ่บิดเบี่ยงปืนไหว อานิสงส์ใสนั้นเจ้าก็นำเจ้าไปเกิดจั๊นประเสริฐกาสิมสี บทถันไปมักกาถ้วนแปด กดแกดว่าว่าสมาธิ ว่าอันปะต๋นเจื้องจันทร์สัพพัญญู ต๋นเป๋นครูแก่โลกดับสุขโศกมันภัย ไขนิทานกล่าวแจ้งเมินหลายปี๋ ยังมีเศรษฐีหมุ่นเต้า มีลูกเต้าเป๋นแม่ญิง ลูกเป่าเป๋งใจ๊จา จื้อว่านางนราสมาธิ ว่าอันนางสมาธิอายุ 16 ปี๋ ศรัทธา ห้องนาขยันต้อยกองต๋าม มีก๋ายกำบอกเล่า ซึ่งป้อเจ้าเศรษฐี แล้วก็ลาหนีบ่จาเข้าสู่ป่าดงนาน ลอดป่าหิมพานต์ป่าใหญ่ ก็ปะใส่เจ้าฤๅษีอัญจุลีกำไหว้เล่ากิริยาตั้งแต่เก๊าสุดป๋าย โดยปริยายแลแล บ่เว้นแว่บทใด เจ้าสินใสบุญใหญ่ก็สอนค่อยกองต๋าม ตั้งหมวดดำเป๋นตอก ตั้งบุญก็สุขสวัสดี นางสมาธินั้นเล่าเฮียนธรรมนา เจ้าสินใสปานาจบจอดลอดทุกอัน ก็ขายปันปอนบอกเล่า จึงเจ้าสดีบุญนา ขอหื้อคืนสู่ยังตี้อยู่ในเมือง ขัดเคืองจิ้นกว่าฤๅษีปาดนั้น บ่อาจข้ามสันได้ ก็ปันปอนมีโจคปนทุกข์โศกเครื่องกีด นางสมาธิหนอเดาไหว้เจ้าฤๅษีสามองค์ แล้วก็เข้าป่าไพศาล ก็มียักษ์ตากว้างขวางเขี้ยวกำเปียแขนนางหนอเดา แล้วโอกาสขีดยามึงมาตี้นี่ อย่าอ่องกิ๋นลงต๊องตั๋วโก นางใส่ใจ๋หนอเดาไหว้ยักษ์ใหญ่ดุงลี แล้วจากกำดี ว่าจะกิ๋นข้าวอันเล่า ข้าไต่เต้าไปสู่ยังตี้อยู่ เก๊กหาบอกป้อแม่ข้าเจ้า แอ้ความนายแล้วบอกแท่นเต้า หื้อเจ้าได้กิ๋น ยักษ์ได้ยินนางกล่าวโอคิยาพิจารณา เป๋นแก่นแม่นตี้เป๋นความจริง ป่วยนางแม่ญิงบ่จา นางหนอดาบุญนากับยาขา ป่วยแล้วใจ๋ป่องแผ้วลัดดงป่านั้นไปหาป้อแม่เจ้า ก็นางไปลอดยังป้อแม่แก้วสงกา ขายขีดยาบอกเล่าตั้งแต่เก๊าสุดป๋าย ส่วนนางบุญป๋ายป้อแม่ฮู้แก่ความนายก็ปันปอนจะจาย หื้อลูกต๋ายมีโจคปนตกโทษตารี ยักษ์ขีดตี้วางป่อยลูกน้อยขึ้นมาตี้คาเตี้ยงเต้า เปิ้นดังเก่าเดิมอ่อน ตี้อันนางหนอแก้วนั้นเล่าไหว้สองเจ้าเศรษฐีรีบลาหนีบ่จา ยักษ์ดงกากลับไปสู่ยังตี้อยู่ นาคาขายขีดยา ซึ่งยักษ์ห้าวหาญไพศาล อันตี้ต๋นนั้นใส่สัจจะไว้เป๋นต๋า ว่าจะขึ้นมาบ่จะกิ๋นตั๋วข้าเป๋นอาหาร ยักษ์ดงดานนั้นเล่าก็หันนางหนอดาวขึ้นมาพิจารณานางผู้นี้เป๋นคนดีสมาธิตั้งมั่นนา บ่ไหวหวั่นเปื้อนก่อนจักมรณา นางนั้นขึ้นมาเหตุนิดาควรบ่กิ๋น นางยักษ์ดงขวาง กึ๊ดแล้วใจ๋ป่องแผ้ว ไขว่าตี้กล่าวตอย ว่านางยอดซอยปุณณา นางนี้นาประเสริฐ มีสมาธิภายใน มีใจ๋มั่นเตี้ยง ฮู้ควรเงี่ยงไปมา ฮู้ต๋นจักต๋าย ผายผันมาสู่ยังตี้อยู่ อันนี้นากับกาปู่ยักษ์เก่ากล่าวแล้ว ก็หื้อนางแก้วนั้นเล่าปิ๊กต่อไปหายังป้อและแม่ นางต๋าปังหายักษ์เฒ่ารีบหนีขึ้นสู่ดงลี ป้อเจ้าป้อต๋ายได้กิริยาอุจุปการ นางอื้อต้านบ่ขาดบ่ประมาทเสียศีลอาจิณนา อันมหาสัตว์เจ้านี้นาต้านตังหลาย ด้วยธรรมกฎแขวดมัคคะตังแปดประก๋าน อันอุราบ่ได้ปะอื้อต้านตังหลาย สวัสดีหนอมุนี เป๋นเก๊าตันลงเมืองยะสะเรืององอาจ มีบ่มีความประมาท กระตำก๋านน้อยใหญ่ อื้อไปต้ากิ๋นกิ๋นตานตาน ศีลกำไปเวียงจาย อยู่เป๋นเก๊าแตนไปแลนา อิมังธัมมะเตสะนัง อทิฏฐาจัตตะกัง สัตตาสัพพัญญู พระพุทธเจ้าต๋นเตสนาดังนี้ พระต๋นแก้วตรงญาณ ดังนิทานจาติก่อนเข้ามาปัจจุบัน บ่มีตี้สงสัย นางสิมหาในกาละนั้น ก็มาได้แก่พระมหากัสสปะ จายคิดร้ายนักอานา ป้อแม่เจ้ามากานั้นเล่า ต๋ายเจ้าปางน้อยได้ต๋ำก้อยกาลา นานาเอสาว่าคนตังหลายมวลหมู่ตั้งอยู่ต๋ามต๋ามในกาละนั้น จายแก่ได้โพธิสัตว์ตังสี่ ภิกขุและภิกขุณี อุปาสกะ อุปาสกาแห่งปัตตตามัคคะกุมารสัมพุทโธ อันว่าเจ้ากุมารหนอดนาวตุ๊กข์อามัยอนาถาไปลุนได้เป๋นเจ้าทรงเมือง อนาคตได้ว่าตถาคตะ เป๋นตี้จั้งแก่โรคตังสาม จุ่มเฮเฮ ต้านตังหลายฟังเก่าสุดปลายเหลือ หลายเป๋นบ่อนแม่นก่อน มีตึงเปือกปี๋เป๋นหนากล้วยเก็ดเอาลอน ยังมีพิจารณา เลือกเอาตี้ดี อย่ามัวเมาประมาท ตั้งตานศีลเจียงก๋านก็ประก๋านฮักษา หื้อเตื้อน้อยบุญจั่งก้อยไปปานเวียงแก้วนิรปานนิติตัง กิริยาสังวรรณนาวิเศษจากห้องเหตุแมงสี่หูห้าต๋า หกถ้วนเจ็ดก็หากเสด็จเมียนจอดตลอดตึงปาย ต้านตังหลายตี้ฟังธรรมตังสถานีวิทยุจุคนคนนา จงอย่าได้ไปตังดำอามัย อย่าได้เมื่อยไข้หนาวนาย เคราะห์ภัยอุบัติตังหลาย อย่าได้มาปาดอินทรีย์ หื้อต้านตังหลายจึงมีเงินคำก๋าน ดูตั้งกิ๋น ดูตั้งตาน อยู่สุขสำราญก๋านกู้คู่กู้คน บัดนี้ก็หมายมีศรัทธา ต้านเจ้าภาพจื้อว่าป้อน้อยบุญปาน มโนกร แม่สายดง ภิกขุบ้านเสาเอน เมืองฝาง ได้เป๋นเจ้าภาพเจ้าศรัทธากับแม่จงดี เสื้อกันตา แม่บัวปาด อุ่นหลาน ก็ได้เป๋นเจ้าภาพเจ้าศรัทธา ธรรมผูกนี้จื้อว่าแมงสี่หูห้าต๋านี้ เปื้อจักทำบุญอุทิศส่วนกุศล ไปหาผู้ตี้วายจน นี้ก็ขอหื้อเขาได้ฮับได้ส่วนกุศลตี้ต้านเจ้าภาพได้กระตำในวันนี้ ขอหื้อเป๋นบุญเป๋นกุศล คุ้มครองฮักษาต้านเจ้าภาพ หมายมีป้อน้อยบุญปาน มโนกร แม่สายดง ภิกขุบ้านเสาเอน เมืองฝาง และแม่จงดี เสื้อกันตา แม่บัวปาดก็ดี หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน ตลอดเถิงต้านผู้ฟังจุคนคน แมงสี่หูห้าต๋าก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์เตสนาธรรม มีจื้อว่าแมงสี่หูห้าต๋า สุดท้าย โสภอสุด ผูกสุดท้ายปู้ดีต้านตังหลาย วันผัดวันอังคารหน้าก้อยว่ากั๋นเนาะ ก่อนตี้จะได้เปิดสายนี่ก็ตั๊กตังหน้าเฟซหน้าไลน์เสียก่อน ก็คือหมายมีต้านพระครูใบติกา พรชัย สุรัตตคุณ อยู่ตี้นครศรีธรรมราช โยมสิรินทิพย์ บุญเลิศ อยู่ตี้กรุงเทพฯ และก็อยู่ตี้โยมจากลำปูนน้องเปิ้ล อนุโมทนากับโยมอยู่ตี้สันป่าตอง โยมยุพิน หอมมารา บ้านต้อ บ้านแม่หยวกเนาะ โยมแจ่มจันทร์ ศรีล้อม อยู่ตี้อำเภอสันป่าตอง อนุโมทนา โยมแม่เพ็ญ อนุโมทนา โยมยุพิน เหล็กกล้า คุณแวดทราย อยู่ดอยปุย และก็ปุ้นลูกหลานตี้อยู่บ้านอำเภอแม่วางเนาะ อนุโมทนาอัดนะฮะ อนุโมทนาโยมตี้อยู่ร้องเมือง แม่เดือนเพ็ญ ทิมวาง เวียงหนองล่องแหมคนนึ่ง อนุโมทนาสาธุเน่อศรัทธาญาติโยมเนาะ แต่วิทยุตังนี้อาจจะมีปัญหาเน่อศรัทธาญาติโยม ก่อนอื่นนั้นก็ต้องขอบคุณเจ้าของสถานีวิทยุ 104 วัดฝายหิน 100.25 วัดพระบาทอุดม อำเภอฝาง 106.25 มูลเสียงธรรมแม่แจ่ม 98.75 วัดห้วยตองสัก 88.25 วัดศรีปันเงิน และ 89.50 วัดทุ่งเรดิโอ ขออนุโมทนาสาธุเนาะ เอาละศรัทธาญาติโยม เวลาตี้เหลือนี่อาตมาภาพใจ๊เวลาบ่นักเนาะ วันนี้ 4 โมง 32 นาทีเนาะ ศรัทธาญาติโยมลองโทรมาว่า ใผฟังอยู่ก่อเนี่ย แต่วิทยุตังนี้อาจจะบ่ดังละ วิทยุตังนี้อาจจะบ่ดังละ เพราะว่าอาตมาภาพเปิดไว้มันเป๋นศูนย์กั๋นไปแล้วเนาะ เอ้า ลองโทรมาหาอาตมาภาพตังฝางได้ยินก่อ แม่จงดี แม่จงดี เชื้อกันทา แม่จงดี เชื้อกันทาเน่อ อาตมาภาพได้ฮับเรียบร้อยแล้ว อนุโมทนาสาธุเนาะ ป้อน้อยบุญปาน จะเป๋นสายแรกก็บ่ฮู้ว่าเป๋นตี้ไหน ก็ลองฟังอันเน่อศรัทธาญาติโยม เจริญปอน ไหว้สาครับ อยู่ตี้ไหน น้องเบลครับ โอ้ น้องเบลได้ยินอยู่กา อะไรครับ น้องเบลได้ฮับตางวิทยุหรือว่าตางใด ผมฟัง 104 ครับ โอ้ ตางนี้มันดับหมดก็วิทยุนะ น้องเบล อ๋อ ฟัง 104 วัดฝายหินนะครับ วัดฝายหินนี่ยังมีอยู่เนาะ มีอยู่ครับ เพราะว่าเปิ้นถ่ายเถิง 5 โมงนะครับ อ๋อ อนุโมทนาสาธุ 5 โมง น้องเบลว่าไปเนี่ย เวลาเดิมกว่าเปิ้นนะครับ เออ บ่ไปตางใดเนาะวันนี้เนาะ วันศุกร์ วันจันทร์ถึงวันศุกร์ วันนี้บ่ได้ไปไหน ฝนมันตกอะครับ อ๋อ อันนี้ตางหนองเหียงก็ตกเน่อ น้องเบลเน่อ เดี๋ยวนี้ตกอะครับ เออ ตกอยู่ โอ้ เป๋นก๋ำลังใจ๋หื้อพระครูครับผม ขอบคุณเน่อ ไหว้สาครับ เจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่อยู่บ้านธิกู่ป่าลานเจ้า โอ้ บ้านธิ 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 บ้านธิได้ยินอยู่เนาะ เจ้า 104 เจ้า อ๋อ แต่ตางเจียงใหม่ดับเตี้ย อาตมาภาพเนี่ย ตางดอยหล่อเนี่ยนะ บ่ได้ยินละ เจ้า แม่ฟังตั้งแต่เจ๊ามาละ กู่ป่าลาน เออ ฟังแต่เจ๊ามาเนาะ เกี้ยอาตมาภาพเตศน์ได้ยินอยู่เนาะ เจ้า เจ้า อ๋อ อนุโมทนาแม่ตี้โทรมาหื้อก๋ำลังใจ๋เน่อ เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน บ้านธิกู่ป่าลาน น้องเบล โทรมาเน่อ ต้านตังหลายวันเนี้ย ตางฝางได้ยินก่อ อ้อ 0828857225 อาตมาฮับสายก่อน ทดสอบว่ามีคนฟัง แล้วอาตมาภาพจะได้อู้จ๋าสรุปเนื้อเรื่องต่อไป วันนี้ปิ้นจะลิ้นเน่อ ใค่ฟังว่า เอ๊ะ มันค้างตางใดพ่องไอ้ไก่ อาตมาภาพก็ใค่ฮู้ว่า เพราะว่าตางวิทยุตางนี้มันดับไป ศรัทธาญาติโยม เอาแม่เดือนเพ็ญ ทิมวาง ฟังตางเฟซหรือว่าฟังตางวิทยุ เอาโทรมาเน่อ 0828857225 เจริญปอน ไหว้สาเจ้า อยู่ตี้ ฟังอยู่นะเจ้า อยู่ตี้ไหน อ๋อ อยู่เมืองฝางเจ้า บ้านเสาหิน แม่เนตรเจ้า เออ แม่นิดกา เจ้า บ้านเสาหิน ตี้ใก้บ้านอันป้อน้อยบุญปั๋นนะกา เจ้า เออ ป้อน้อยบุญปั๋นนี่จึงผ่านหน้าบ้านแม่ทุกวันนะเจ้า เออ เปิ้นจะฟังบ่ฟังฮู้เนาะ ปะกะ ฟัง คงจะฟังอยู่ อ๋อ ยินดีนะแม่นิดเน่อ เจ้า บุญรักษา โอ้ เปิ้นฟัง ตางฝางฟังอยู่ เจริญปอน กราบไหว้สาเจ้าต้านพระครู นิพาย ถ้ำตับเตาไชยปราการเจ้า โอ้ ถ้ำตับเตาอี้กะ ตางดอยหล่อบ่ได้ดับไปตางปู๊นฟัง ถ้ำตับเตาว่าจะได้วันนี้ ชัดเจนดี เสียดายมันจบไปแล้วแต๊ เออ น่ะ ได้แต่ฟังเรื่องใหม่ ถ้ำตับเตา เนาะ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี วัดพระบาทอุดมเจ้า อ๋อ อนุโมทนาสาธุเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน อั้นดังไปตังฝาง เจริญปอน ไหว้สาท่านพระครู อยู่ตี้ไหน ตี้แม่บัวผัด กุหลานจุนชาตินะ โอ้ แม่บัวผัด ได้ยินแล้วเนาะ เจ้า ได้ยินแล้วเจ้า โอ้ อนุโมทนาแม่บัวผัด อาตมาฮอมอาตมาภาพมาโดยตลอดนะแม่บัวผัด เจ้า บ้านมีตังใดก่อ ฮะ บ้านมีตังใด บ้านอยู่ต้นซ่านแม่สูนเจ้า โอ้ ต้นซ่านแม่สูน ต้นซ่านแม่สูน โอ้ แม่บัวผัด เจ้า เออ ถ้ามีโอกาสก็มาตังเอียดโดยหล่อเน่อ เจ้า บุญรักษา เจริญปอนเน่อ เจ้า เจ้า เจริญปอน แม่บัวผัดมาแล้ว สาธุ อ่ะ เจริญปอน เจ้าภาพมาแล้ว แม่บัวผัดต้นซ่าน เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน แม่จันฟอง เออ แม่ แจ้โฮม เออ แม่จันฟอง แม่จันฟอง แจ้โฮม แม่จันฟองฟังอยู่เนาะ เจ้า ฟังจากวิทยุเออกะ ได้ยินจากตี้แล้วอะ เออ แม่จันฟองลำปาง ฝนตกก่อ ตกกะ อ๋อ ตกกะ ตี้ โอ้ นี่ก็นักแก่เน่อ ฝนตกนักขนาด เฮ็ดคนออกทันไหน โอ้ เอาส่งมาตังหนองเหียงกำเน่อ เจริญปอนนะแม่เน่อ ดับไป เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน โยมแม่ก็ไปฟังอยู่เจียงใหม่ จบวันนี้เหมือนกั๋น แมงสี่หูห้าต๋า เออ แม่อยู่ตี้ไหน แม่อยู่เป๋นศรัทธาป่าลาน แต่สันทรายหลวงเจ้า โอ้ ป่าซานสาย สันทรายหลวง ป่าลาน ป่าลานเจ้า ป่าลาน ป่าลานสันทรายเนาะ เออ แม่ก็ฟังมาตะกี้ ผูกสุดท้ายมีเจ็ดผูกเนาะ เออ แม่น สี่หูห้าต๋า แม่ก็มาติดต๋ามต้านเนี่ยก่ะ เออ ก็ได้จัดสรุปอยู่เน่อ เจ้า ฝนตกนักก่ะ เออ บ่ได้นี่มืดไปแหมแล้วอะ เออ ดี ดี ฟังต่อนะแม่เน่อ เจ้า เดี๋ยวบรรยายเน่อ เออ เดี๋ยวบรรยาย เจ้า เจริญปอน สาธุ สาธุ เจ้า เจ้า โอ้ มีคนฟังอยู่ อ่ะ เอ้า โทรมาสักสองสามสายจะสรุปแล้วเน่อ เวลาตี้เหลือจะสรุปเนื้อเรื่อง และจะป่านปอนหื้อกับป้อน้อยหมูป่าน แม่จงดี และก็แม่บัวผัดอยู่ พร้อมด้วยศรัทธาตี้ฟังเนาะ 082 885 7225 082 885 7225 อันนี้เบอร์วิทยุเน่อ ศรัทธาญาติโยม ฝนตกนี่มันเป๋นท่านะ ศรัทธาญาติโยมเนาะ เอานั้นปู๊นดอ ปี้น้องเหล่ายาว ปี้น้องเหล่ายาวว่าจะได้วันนี้ หื้อดีใจ๋แล้วก้า บ่าเดี่ยว 3 โมงแล้ว 4 โมงแล้วหั้น เปิ้นถูกเลขเนาะ เอ้า ว่าจะได้ 082 885 7225 ถ้ามีใผโทร อาตมาภาพก็จะสรุปเนื้อเรื่องนั้นนะ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะได้สรุปเนื้อเรื่องหื้อศรัทธาญาติโยมแล้วนะ เอาเนาะ ก็จะปิดโทรศัพท์แล้วเน่อ ศรัทธาญาติโยม ก็กิ๋นเวลามาเมินพอสมควรเนาะ ธรรมตี้อาตมาภาพเตสน์จบนี้ก็คือแมงสี่หูห้าต๋า ผูกสุดท้าย ก็คือ ธรรมเรื่องนี้ล้านภิญโญ หลับปูน เป๋นผู้ตี้พิมพ์ ต้านตังหลาย มีตึงหมดตึงมวลเจ็ดผูกตวยกั๋น อาตมาภาพก็เตสน์มาเถิงผูกสุดท้าย มาแล้ว อาตมาภาพได้เตสน์แล้ว ศรัทธาญาติโยม เจ้าภาพก็คือป้อน้อยบุญปาน มโนคร แม่สายลุง พิคุณ บ้านเสาหิน อำเภอฝาง และแม่จงดี เชื้อกันทา และแม่บัวพัด อู่ลั่น เนี่ย ตี้ได้เป๋นเจ้าภาพกับอาตมาภาพ ตลอดเถิงคณะศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเปิ้นได้สอนหื้อคนเฮานั้น เปิ้นจะไปละกั๋นเรื่องก๋านหื้อตาน ก๋านมีศีล และก๋านภาวนา เปิ้นห้ามละต้านตังหลาย ในธรรมผูกนี้เปิ้นก็มีอยู่ว่า มีจายตุ๊กตะสองคนผัวเมียต้านตังหลาย ป้อจายตุ๊กตะเนี่ยไปเซาะฟืนเซาะหลัวในแพะในป่า ไปหันปุทธเจ้าเฮาตั๋วนึ่ง เปื้อจะมาบิณฑบาตในหมู่บ้าน ก็ฟั่งปิ๊กมาบ้าน มาอู้มาจ๋าหื้อกับเมียของเปิ้น บอกว่า สู บ่าเดี่ยวนี้ข้าปะ พระพุทธเจ้าเนี่ยมาบิณฑบาต เฮาใค่ทำบุญสุนตาน เมียของเปิ้นก็มีความเลื่อมใส เปื้อใค่อยากทำบุญสร้างบุญสร้างกุศลเหมือนกั๋น ต้านตังหลาย ก็โดดไปผ่อหม้อข้าว โอ้ ข้าวก็มีหน้อยเดียว ก็ได้มาปรึกษากับผัวเปิ้นว่า เอ๊ะ สู ข้าวเฮาก็บ่มีแล้วนะ เฮาจะเยียะอย่างใด โอ้ เฮามีลูกหั้น เฮาเอาลูกเฮา เอาแก๋ง เอาต้มส้ม ใส่บาตรองค์พระพุทธเจ้าดีกว่า มีใจ๋ยินดีจะเข้าทำบุญ ต้านตังหลาย จายตุ๊กตะก็เลยเปียแขนลูกเปิ้น เปิ้นก่ำลังเล่นอยู่ โล่นเล่นไปโล่นเล่นมา ต้านตังหลาย เปียแขนเอามีดดาบจะตัดคอกะ เปิ้นจะหื้อลูกเปิ้นต๋าย เออ ลูกเปิ้นไง ป้ออย่า กึ๊ดจะได้ว่า อันนั้นก็สวะลูกนั่งลง เมียเปิ้นหันโอกาสก็เลยเปียแขนนะ จะฆ่าลูกเปิ้นแหม เปื้อจะเอาใส่บาตรต้านตังหลาย แต่ฆ่าบ่ได้ เพราะความฮักลูก บ่สามารถตี้จะฆ่าได้ สองคนก็มาปรึกษากั๋นต้านตังหลาย ว่าเฮาจะเยียะจาใดดีกะ จะเยียะจาใดดี เลยตัดสินใจ๋ต้านตังหลาย อี่ป้ออี่แม่ มัดเอาลูกน้อยของต๋นนะ เอาไปตี้จ๋อมปลวก ในจ๋อมปลวกนั้นมีงูเห่า สวกปิ๊ดนักอยู่ในฮูตี้หั้น มัดลูกของเปิ้นเอาไว้ตี้ฮูไว้หั้น ลูกของเปิ้นก็ไห้ไว้ ไว้ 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 ต้านตังหลาย งูเห่าตั๋วนั้นก็เลยว่า โอ้ เนี่ยเสียงคนแล้วเนี่ย ว่าคนจะมาทำร้ายไก่ ก็เลยเลื้อยออกมาเปื้อจะมาสกลูกของจายตุ๊กตาหื้อต๋าย เปื้อจะ ต้านตังหลาย สองคนผัวเมียก็ปากั๋นปิ๊กไปบ้าน เปื้อรอว่าถ้าลูกต๋ายแล้วจะมาเอาไปต้ม เอาไปแก๋งใส่บาตรต้านตังหลาย เรื่องนี้ก็เดือดร้อนเถิงพญาอินทร์ ตี้นั่งของพญาอินทร์ ป้อพญาอินทร์เนี่ยฮ้อน นั่งบ่ได้ ลุกนั่งตึงบ่ได้ จิตึงบ่ได้ แข็งกระด้าง ก็เลยผ่อมาโลกมนุษย์ โอ้ บ่ได้ความแล้วเนี่ย ป้อของเปิ้นน่ะ จายตุ๊กตาเนี่ย เอาหน่อเจื๊อของพุทธเจ้าเฮาน่ะ จะเอาหื้องูสกต๋าย ก็เลยได้โอกาส ก็เลยลงมาจ้วยละอ่อนน้อยนี้ต้านตังหลาย ไปเตะเจื๊อกหื้อ งูเห่าก่ำลังโป่ง ก๋ำคองูเห่า ยู้เข้าไปตี้ฮูตี้เก่า ละอ่อนนั้นได้แก้วจากป้อพญาอินทร์ ฟั่งกึ๊ดจะได้ด โอ้ ป้อของจายตุ๊กตา แม่ของจายตุ๊กตา ได้เป๋นเศรษฐีตั้งแต่บัดนั้นเป๋นต้นมา ต้านตังหลาย เนี่ย เพราะว่าเปิ้นตั้งใจ๋จะสร้างบุญสร้างกุศล ในก๋านหื้อตานแก่พระพุทธเจ้าด้วยใจ๋อันบริสุทธิ์ บุญกุศลตึงก๊ำจูอุดหนุนของหื้อจายตุ๊กตานั้นได้เป๋นเศรษฐีเท่าตี้ควร ตั้งแต่วันนั้นมาจายตุ๊กตาได้เป๋นเศรษฐีก็ตั้งหน้าตั้งต๋าสร้างบุญสร้างกุศล มีแหมเรื่องนาในธรรมนี่เปิ้นบอกว่ามีแม่ญิงคนนึ่ง ซึ่งเป๋นลูกของปู่เศรษฐี ได้ไปเฮียนคาถาตี้ปู่ฤๅษีตี้ในป่า จบเรียบร้อยแล้วก็ปิ๊กบ้าน ไปมีพญายักษ์ยับไป ยับไปต้านตังหลาย นางนี้มีสติดีหรอ เพราะว่าได้ใจ๊ก๋านภาวนา ก็เลยบอกหื้อพญายักษ์ว่าอย่าอั้น อั้น อั้น ต๋นยักษ์ได้ฮู้ว่า โอ้ นางนี้คงจะเป๋นแน่ คงจะปิ๊กมา แม่ญิงคนนี้ก็เลยไปปิ๊กไปหาป้อเปิ้นต้านตังหลาย ไปบอกว่า โอ้ย ป้อ บ่าเดี่ยวนี้มาลาป้อเน่อ ก็เดี๋ยวเฮาจะปิ๊กไปเป๋นอาหารพญายักษ์แล้ว เพราะเฮามีสัจจะ เฮาเป๋นคนดีมีสัจจะ ป้อแม่ของนางนี้ ป้อเศรษฐีแม่เศรษฐีก็เลยปานปอนหื้อกับนางนี้ว่าหื้อป๊นตุ๊กข์ป๊นยาก หื้อนางนั้นได้ไปเกิดตี้ดี ไปสู่สวรรค์จั๊นฟ้า ป้อแม่ปานปอนหื้อละ อันเนี้ยต้านตังหลาย ป้อแม่เถิงปานปอนหื้อเฮา เฮาเถิงมี เฮาได้โจคได้จัยหรอ ต้านตังหลาย นางแม่ญิงคนนี้ลูกขุนเศรษฐีก็ปิ๊กไปตี้พญายักษ์ พญายักษ์ก็หันว่า โอ้ นางนี่มันเป๋นคนตี้มีสัจจะแล้วเนี่ย ก็เลยบ่กิ๋นนางสักกำ ธรรมเรื่องนี้เนี่ย ต้านตังหลาย เปิ้นหื้อเฮานั้นน่ะ หื้อมีตาน มีศีล และมีภาวนาต่อไป ธรรมเรื่องนี้ก็จบบริบูรณ์ สอนหื้อเฮานั้น อย่าไปละเรื่องศีลเรื่องธรรม บุญกุศลตะอั้นตี้จะก๊ำจูอุดหนุนเฮาเน่อ ศรัทธาญาติโยม เอาละ อาตมาภาพได้อู้ได้จ๋าออกก่อนเวลาก็เป๋นอย่าง เพราะว่าศรัทธาตางนี้มันบ่ดังเนาะ ก็ขอขอบพระคุณตางสถานี ตางวัดพระบาทอุดม หลวงป้อเจ้าคณะอำเภอฝางตี้เอื้อเฟื้อหื้อกับเกล้ากระผมพระครูวรธรรมนาถ และขอบคุณ 104 ท่านพระครูสมุห์ไสยวัฒน์ วิศวัฒน์ ผู้อำนวยการโดย ขอขอบพระคุณเน่อ ท้ายที่สุดนี้ก็ขออำนวยอวยพรหื้อต้านเจ้าภาพอันหมายมีแม่จงดีเชื้อกันทา และป้อบุญน้อยบุญปันมโนกร แม่สายลุงพิคุณ และแม่บัวพัดอุรัน ตี้ได้ร่วมเป๋นเจ้าภาพเจ้าศรัทธาตี้วัดหนองเหียงนี้เน่อ ขอหื้อบุญก๊ำบุญจู ถวายอาตมาภาพ จ้วยอาตมาภาพตะอี้ ก็ขอหื้อมีกิ๋นมีใจ๊ เงินมาทองมา แม้นว่าศรัทธาปรารถนา กันว่ามีลูกป้อจายหื้อได้เป๋นนายร้อยนายพัน กันว่ามีลูกแม่ญิงก็ได้เป๋นคุณหญิงคุณนายเน่อ เยียะอะหยังก็หื้อเจริญรุ่งเรืองต่อไป ตั้งอกตั้งใจ๋ฮับปอนเน่อ จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิญจโน จะ โภคัง วุฒิ จยสสวา สตะวัสสัญจะ ชีวสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง